이번에는 코골이에 관한 글이 올라왔습니다. 며칠 전부터 저희 어머니가 무슨 이유인지 자꾸 흔들어 제껴도 코 엄청 곱니다. 일단 음주량은 소주 한 병은 소주 잔으로 먹지만 저랑 아버지 몰래 종이컵 한 컵을 벌컥벌컥 마시는 것 같습니다. 이건 어떻게 해야 할까요? 소주 한 병은 소주 잔으로 마시지만 그 뒤로는 종이컵으로 마신다는 얘기 보니까 주량이 한 병 이상 드신다는 얘기 같거든요. 자, 간단히 말해서 지금 어머니 알코올 중독이라는 얘기인데 지금 그 얘기를 안 하고 계시는 것 같아요. 아드님인지 딸인지 모르겠습니다만 자신의 어머니가 알코올 중독이라는 걸 눈치채지 못하고 계신 것 같습니다. 그리고 코골이 얘기했는데요. 알코올 중독에 빠지면 코골이 또는 수면 무호흡 증상이 나타나는 경우가 많아요. 수면 무호흡이 뭐냐면은 숨을 쉴 때 이렇게 숨 쉬는 걸 수면 무호흡이라 그래요. 잠시 동안 호흡이 딱 멈춰 있다가 죽은 사람 같아요. 숨이 멈춘 사람처럼. 그러다가 콕 하고 풀어지는 그런 경우가 수면 무호흡증이라고 하는데요. 이거 알코올 해독 한약 복용하면 금방 사라지는 증상입니다. 그러니 알코올 중독이건 아니건 중요하지 않아요. 술을 많이 드시는 분이 코를 많이 골거나 수면 무호흡 증상이 있다면은 옆에 함께 자시는 분들은 아주 고통이 심하거든요. 그러니까 뭐 술 끊고 말고는 다 문제고요. 알코올 해독 한약만 복용해도 코골이하고 수면 무호흡은 아주 많이 사라집니다. 물론 술을 끊으면 더더욱 좋죠. 그러니까 뭐 시간을 길게 끌고 뭐 코 골지 마라 이런 거 다투고 그러지 마시고요. 뭐 수술하거나 수면 무호흡증 가지고 뭐 코 안을 다 드러내고 뭐 이런 별의별 난리를 치던데 그건 절대 하지 마세요. 사람 인체 구조에 있는 그 구조물들은 다 이유가 있어서 존재하는 겁니다. 물론 퇴행성이 돼가지고 필요 없는 것들도 존재하지만 코 안에 있는 구조물들은 아주 아주 중요한 거니까 막 덜어낼 그럴 구조물들이 없어요. 그러니 함부로 이게 제거하거나 지지거나 그런 거 하지 마시고 그냥 알코올 해독 한약 복용하시면 코골이 수면 무호흡 저절로 그냥 없어지는 거니까 걱정하지 말고 안전하게 치료받도록 하십시오. 그리고 조금 더 복용하셔서 또는 조금 더 알코올에 대한 위험성을 배우셔서 완전한 단주를 하시거나 아니면 극단적으로 술을 줄이시게 되면은 뭐 더 좋죠. 건강은 덤으로 또 얻게 되실 거고요. 근데 지금 이 어머니는 알코올 중독 맞습니다. 그래서 술을 끊어야 됩니다. 줄이려고 하시면 안 되고요. 완전히 끊어야 됩니다. 제 머리 위에 있는 전화번호로 연락하셔서 어머니의 알코올 중독에 대해 상담 받으시기 바랍니다. 감사합니다.